আমার লাখান জঙ্গারে ধরিলিছে ঘর দরজাত। আমার লাখান জঙ্গারে ধরিলিছে, 2 দিন বাদে ফুয়ার বিয়া লাগাইতাম, কত কাম আল্লাহ, কত কাম রে। ইয়া আল্লাহ, ফুয়ার বিয়া লাগে লাগাইতে, পরে ইতা তো করবায় নে। ওই লাগানি বাদে মনে করে কাম করে, না, গাইজারির বিড়ি এক মাত মাতলি, হ্যাঁ? এটা কিতা? কিতা হইছে? ও বা। কিতা বেটা? আমি যাই আর কি বাজার, বাজার থাকি আই। আরে বাবা, বাজারো যাওয়ার আর সময় পাইলায় না নি? ইবা আতর আলী রায়বারে খবর দিছি, এ বাড়িত আইতো। অখন তুমি বাজারো গিয়া কুন সময় আইবায় আর কুন সময় কিতা করবায়? কছাইন রে পুত। আব্বা, আতর আলী রায়বারে দিকে যাওয়ার তা গুয়া ফাড়াই যায়নি। না বে। কিন্তু তুমি থাকি যিও। না বে, রায়বারর কাম কিতা জানোস না নি বে? রে বুঝা রে গো, কিতার লাগি? কিতা হইছে? আমি কিতা তোর মারে কো, তোর মারে কো বুঝাই। কিতা গো, কিতা করতাম আমি থাকিয়া? আমি কিতা কইতাম? তুমি তুমার ফুয়ারে বুঝাও। বাবা কিতা বুঝাইতা তানরে? বাবা আমি তুমারে বুঝাই। ভাই যাউক্কা গি বাজারো। গেলে যাউক্কা, না গেলে নাই, আইলে আউক্কা, না আইলে নাই। আতর আলী রায়বার আইলে আমি বুঝাইমু তানরে। বল কে খারাপ টেটর ফুয়া। বারবার উঠিয়া কই, পুরান চাউল ভাতে বলে মুরব্বিন্তর মাঝখানো যে জুয়ান ফুয়ায় মাতে তাকে বিয়াদব বললি। এ রায়বার আইলে আমি কিতা করমু না করমু, তুই কিতা বুঝাইতে? এ মামলতি বা আইলে তাই নি। জান্ডা এত গল্লা হাতো থাকলে, ইয়ে, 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 গর বাবার থাকে বাবার। আইসা রে বাজু না, আইসা রে বাজু না। আমি কুন্তা মাততাম না। Mind your stop. তুমি ভাইসাব সব থাকো। আমি স্টপ। ইয়া মালিক, ও বাবা মনাই, আমি যে কথা কইতাম চাইতাম, তুমি আমার পুত, ও কথা কইতাম চাইতাম, আগে আতর আলী রায়বারর লগে মাততাম, কি তুমার বিয়ার মাত, বিয়ার মাত। আব্বা? বিয়া? ওই, ওই। আমার নি? ওই বেটা, বিয়া। আস্তা ধরি বিয়ার বিষয়, আব্বা কও কিতা তাই কিতা, উল্টা পাল্টা মাতা। ইতা কিতা কইরা বা? আমি তো তুমি বুঝলাম। মাতা লাগতো না, বাবা বাদ বাকি আগাই। না, আমি তো একটা প্রিপারেশন লইতে অইবো না, আস্তা ধরি আমারে কইলায়। ও পুত, আগে তুমার বাবায় ঠিক করউক্কা, পরে তুমার লগে মাতবা নে। আচ্ছা বা, তে অখন আমি বাজার থাকি আই গিয়া। আচ্ছা, আচ্ছা রে। হ্যাঁ? আচ্ছা, আচ্ছা। ওই রে ভাই, বাজারে থাকি। জি আর কি? আইয়া, বাজারে তুই কই যাইতে? আমি যাইতাম। কেনে তুই যাইতে? আমি ব্যায়ামে গেলাম। যখন বাড়িতে গেলাম। ইয়া মালিক, তোর বড় ভাই। এই তোর বড় ভাই। ওই যে রে বাবু, এই তোর ভাই। ওই যে পারলা কেনে তুই? আমি তোর বড় না। এই যে বড় ভাই। আও দূর। না, আমি তোর কিন্তু। যাগি, যাগি রে। আমি যাইতাম না। না। যাগি রে। আমার একলা একলা যাইবি। যাগি সকালে। না, কি রে বা? ব্যায়ামে গেলাম এই যে। ইয়া মালিক। বল, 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 আর তুই না, তুই এখন। আচ্ছা, আচ্ছা। মনাইর মা, আজকালকার হুরুতা অকলরে বুঝাইতে অইলে অত কষ্ট লাগে, একবারে মুখ বেনা বেনা, এ বাচ্চা, লিখ না কিতাবে, উবা রাখ, উবা রাখ। ও বাজার তোর বুড়ি, ও বাচ্চা, লিখ। বালাইলাই আসরিস খা কই। বাদ দাও, রায়বার আইলে রায়বারর লগে বালা করি ও চাচা। ওই না, চাচি। চাচা, আসসালামু আলাইকুম। ওয়ালাইকুম। ওই, অত আর্জেন্ট কিতা খবর দিলা, বুঝলাম না। আল্লাহ, রায়বার অকলরে মানষে কিতার লাগি খবর দে? বিয়ার লাগি, বিয়ার লাগি। বিয়ার লাগি। ওই। কইতাম যে এরম বালা কইন্যা কিতা আছে? আমার ফুয়া নু আঙ্গা করাইতাম। কয়জন লাগবো? ইয়া, মানে কি একজন রে বু। একজন? ওই, ওই। আল্লাহ মাবুদ, একজন তো ইতা পকেটো লইয়া ভাগাই। আচ্ছা, কার আছে নি বালা কইন্যা? অসুবিধা নাই। ফুয়ারে বিয়া করাইতে। ওই, ওই। বড় ফুয়ারে। ওই, ওই। মনাইরে। মনাইরে। অসুবিধা নাই, অলি মিয়ার ফুড়ি এগু আছে, চান্দর লাখান সুন্দর, গাউ বাসা, রূপে গুণে, মনে করো ভরপুর। আলহামদুলিল্লাহ। অলি মিয়ার ফুড়ি অইলে তো আতে আসমানে পাইলিলাম বাবাজি। রায়বার উঠবে গট্টু। না, না, ঠিক আছে, আমি তো জানি। ছোটকালর বন্ধু তুমার। এরলাগি তো আমি পয়লা প্রস্তাবটা দিলাম অলি মিয়ার ফুড়ির লাগি। অখন আমার কথা অইলো, আমার বায়ও খিয়াল রাখিও। আর মনে করো চাচিয়ে আর মনে করো তুমরা হকলে মিলিয়া গিয়া একদিন দেখিলায়, অউ ব্যাপারে একটা আলাপ আলোচনার ব্যাপার নানি। আমি কইলে অলি চাচারে জানাই দিতাম আর কি। অইছে রে বা, ঘরো বইয়া চা খাইয়া বইয়া বইয়া মাতবা। ওই মাতবা, না, না, ঠিক আছে, বইয়া চা খাইয়া মাতমু। আরে ও চাচা যে কুন বেটির কথা কইছলা দেখতাম, ওটা কিতা? হ্যালো। ই কিতা? না, না, বে, তুই ঢং করছিস, ঢং করছিস, আরে, ঢং, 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 ঢং। আমার বউ রূপে গুণে ভরপুর। ওই, ওই, ওই। কুনু বায় কমতি আছে না, আরে, না, দেখলাম আর কি, ই বয়সেও সংসার ঠিক আছে নি, মানে সম্পর্ক। অসুবিধা না, যাও, না, রে। আমি তোর উপরে গুসা। কেনে? কেনে আবার কি? তোর ভাই একটা উপায় অইলো। বাবা, চাচা কান থাকি কইনাও নাইলে একটু ব্যবস্থা করবা, তুই বিয়া করে সংসার অই যিবে। অইলে আমি তো বিয়া করতে পারতাম না। আমি যাইতাম না রে ভাই তোর লগে। যা তুই কই যাইতে অন থাকি মানি। আমি গুসা। তুই আমার লগে ইয়ার্কি করে না। না, ইয়ার্কি করতাম না। যেখানে আছে আমার কই যা। আমি যাইতাম না। মানে বইতাম মনে। যা কি তুই? আগে আমারে বিয়া করবার দে। এর বাদে তোর ব্যবস্থা আমি করমু নে, বুঝছস নি? ই বিষয়টা আমার উপরে ছাড়ি দে। তুই বিয়া করবে? আই রে ভাই রে ভাই। ইলা কল ভাই আনতে কোন? আগে আমারে বিয়া করবার দে, বাদে তোর ব্যবস্থা আমি করমু নি। বিয়া বাদে ভাই ওদের ফেরার বেটি নাই। ভাই তো ভাইও। আমি গুসা। হ্যাঁ। ইয়া মালিক আফজল, গুসা করিস না রে ভাই, হুন ভাইয়ে কিতা কই। অন্য 10 ভাইর থাকি ভাইর মাঝে ব্যবধান আছে বে, বুঝছস নি? ভাইয়ে যে কথা কই, অখানউ করিয়া ছাড়ি, বুঝছস? ভাই তুই জানোস না, জবানর মরা। ইতা জবানর মরা থাকি, আখতা মরা থাকি জিতা অইযিবায়। ইতা আমি সব ভাইয়াইন্তরে চিনি, আমার চিনা আছে। আমি অত সরল সুজা নায়, আমার জ্ঞান বুদ্ধি আছে। আমি বড় অইলে নি ভালা অইমু, তুমার লাখান আড়ু অইতাম না, সিধা অইতাম না। করিয়া সুখ যদি পাও রে বন্ধু, যত পারো ব্যথা দিও। আচ্ছা, যাই গি অখন। এ মনাই, তোরে তুকাইয়ার পাগলের লাখান। কেনে বে? তোর লগে আমার দরকার আছে। খবরদার! বড় ভাই, তুমি যাইবায় না কুনুখানো, তুমার লগে অখন আমার রাইট চলের, তুমার উপরে লাল সিগন্যাল, যাইতে পারতায় না, লাইবার আইবো। অখন যাইতে পারতাম না রে ভাই, মতই বেজার অইস না, বুঝছস নি বন্ধু? ঘটনা অইছে কি জানোস নি? আমার তো বিয়া শাদি তো আনি দিতা চাইরা বাবায়। রেড সিগন্যাল চলে। বুঝলে তো, আমি তো শরমাইয়া তোমরারে কইয়ার না, গাঁওর মানষরে কইয়ার না। ওই বিয়া শাদির বিষয়ে প্রায় সময় দেখা যায়, ওই অয় না, ওই অয় না। অখন তুমি ডাল ডুল তুমি বাজাইলায় না নি, তাইলে বাদে শরম পাই না। অখন কথার লগে কথা অইছে, আমরার বাড়িত কিছু রায় বাড়াই। স্টপ, স্টপ, লসেন। আমারে মাততে তখন তুমি মাতবায় না। মতই ভাই, অখন আমার ভাই তুমার লগে কুনু যাইতা পারতা না। আন্ডা বাড়ি লাইবা, লাইবা, তানর বিয়া ঠিক করতো। বাবায় কই আইছে না, আন্ডার কাম সেরে না নি, সকাল সকাল বাড়ি যাইতাম। আর কুনু যাইতা পারতাম না। আনিলে গেলে বা। আচ্ছা রে বা আফজল, তুইও যা, তুইও যা। ও মনাই। হ্যাঁ? চল বাজারো গিয়া দুই কাপ চা খাইমু, তারে লগে লইলা, তিন কাপ চা খাইমু, তিনটা পরোটা খাইমু, বুঝছস নি? বাড়িত যাইবে নে পরে, রাইবার পরে বুঝবে নে তুই। হায় রে ভাই, বন্ধু, একটা কথা বুঝস না কেনে? ওই যে বাবায় কুনুদিন আমার লগে ইগুরে দেইন না। ইগুরে আমার লগে দিছইন বডিগার্ড হিসাবে। আমি কিতা কররাম না কররাম, ওগি গিয়া কইবো, বুঝছস? অখন যুদি আমি তোর লগে বাজারো যাইগি, তাইলে বাদে বাবায় নানি আমার ফিটিত বাজার করিলিবা। মনাই রে বা, তোর আব্বায় বুঝতা নায়। আর হে জিলাপি, খাজা, আমিরতি, ওটা পছন্দ করে, তারে খাওয়াইমু নে যা। খবরদার! আমি চকলেটি, বাবায় আমারে দিয়া পাঠাইছইন। কয়খান আমারে খাবাইবা জিলাপি? আরে আফজল, হ্যাঁ, এমনি যা। এ? ও জিলাপির গেছে বিক্রি অই গেছত নি? না বা, এ ছোট ভাই। আমি খাইতাম না। আমি তোর কত গুণগান গাইলাম। আমি চকলেটি, খবরদার, বাবায় আমারে পাঠাইছইন। আও, খাজা, জিলাপি, আমিরতি, সবটা খাইবা। আটকে আমার দূর মনে হয়। রায়বার নু আইবো। আয় রে বাপ, এই, দূর তুই। মতই বুঝ। আমি আমিরতি খাইমু, জিলাপি খাইমু, মিংকি খাইমু। তে ভাই, আমি নু চকলেটি, আমি কিতা চকলেটি দিলাম? আমার লইয়া যাও। ও বেটি, আমি যাইরাম গি বাজারো। আতর আলী রায়বাররে ফোন করিয়া কইছি, হে আইবো। যুদি আমি বাজার তনে আইবার আগে আইও, তে তারে বওয়াইয়া রাখিও। আব্বা আইয়ার বাজার তনে। হ্যাঁ, রায়বার আইতো আমরার বাড়িত। নিশ্চয়ই আব্বায় আমার বিয়ার কথা মাতরা। কিতা বেটি, কিতা চিন্তাত পড়ি গেলে? যেখান কইছি আব্বায় হুনছত নি? যুদি রায়বার আইও, তে তারে বওয়াইয়া চা পানি খাবাইস। আব্বা আইয়ার। ইয়া আল্লাহ আব্বা, তুমি চিন্তা করিও না, আমি তো বাড়িত আছি। আচ্ছা আব্বা, রায়বার বেটা হঠাৎ করি আমরার বাড়িত কিতার লাগি আইতো? আল্লাহ মাবুদ, রায়বার কিতার লাগি আয় ইখান তুই বুঝস না? তুই কিতা হুরু রইছত নি? তোর বিয়ার মাত মাতরাম, রায়বার আইবো। ও কিতা কও আব্বা, এখনো তো আমি লেখাপড়া শেষ করলাম না, আর এখন তুমি বিয়ার চিন্তা কররায়। ও আব্বা, তুমি রায়বার বেটারে না করি দেও, আমি বিয়া বইতাম নায়। ইয়া আল্লাহ মাবুদ, ফুড়িয়ে দেই কুন্তা বুঝে না। এ বেটি, রায়বার কিতা আইলে বিয়া অইযিবো নি? আগে আউক দেনো রায়বার, বুঝি দেনো। হা খাইছলো দামান্দর কিতা, দামান্দর জাতমত আছে নি, সবতা যাচাই বাছাই করমু, তার বাদে না বিয়া। আচ্ছা, বাজার কিতা কিতা লাগবো আব্বারে কও চাই। ও, তে ঠিক আছে আব্বা, মাছ আনিও, বুঝছো নি, আর গরম মশলা আনিও, আর হুনো, আমার চুলর তেল আনিও। আচ্ছা বেটি, আনমু নে। তে বাই। আচ্ছা যাও, তাড়াতাড়ি আইও। আচ্ছা, আচ্ছা। রায়বার, তুমি আও, তুমারে নানি আমি বালা টিকে টের পাওয়াই। না, ঠিক আছে, ঠিক আছে, কষ্ট নাই, কষ্ট নাই, পয়সাও খাইলাম। ওরে বাবা, আর বইয়া বিরিজ খান বইয়া ভাঙ্গিলাই, বিরিজ খান ভাঙ্গিলাই। না, না, অসুবিধা নাই, অসুবিধা নাই। অখন তে কিতা সিদ্ধান্ত নিলাম আমরা? আমি এক কাম করি, অলির চারে আমি ফাইনাল জিনিসটা জানাই দেই যে কইন্যা দেখার একটা ব্যবস্থা ওই, ওই, তুমি জানাও, বালা ইলাই, অলিরে ওইটা কইও, আমার তো আর হকলতা তুমারে কইলাম না। আচ্ছা, আচ্ছা। আমার বাচ্চা মাশাআল্লাহ দেখতে হইতে তার মার লাখান গালুল ভরা, আমার লাখান চেপা নাই, বুঝছো নি? ঠিক আছে, ঠিক আছে। তুমি জানাইও আমারে বাদ বাকি। অসুবিধা নাই। অইলে চাচার ফিরিজ খান ভাঙ্গিলা, তারে 100 দিন কইছি, রায়বার অকলরে ফিরিজ চাইতে না, এরা ফিরিজর মর্ম বুঝে না। পিছলা আছিল, পড়ি গেছে আর। তবে আরো খান কথা, রায়বার উরফে ঘটক আতর আলী, তান তানর কুনু চাওয়া পাওয়া থাকতো পারতো নারিবো। চাপ চাপা কইয়া দিলাম। ওই, ওই, তুমার চাচা ঠিক কথা কইছইন। যৌতুক মৌতুক অইলে আমি নাই রে বাবা। ইয়াল্লা গো চাচি, ও এটা কথা কইলায় নি? চাচায় যেলা কইছইন অলাউ। চাচার বাল্যকালর বন্ধু অইলো অলিচ্চা। তান ফুড়িরে আনতে যুদি যৌতুক লাগে, তে বাকি এরা কিতা করতো? কুনু যৌতুক মৌতুক নাই, ডাইরেক্ট বিয়া। তবে হ্যাঁ, যৌতুক একটা চাইবো, দামান। ওই দেখো, আবার রসর মাত মাতে আতর আলী। ও আল্লাহ, তুই তোর ভাই যার ভাবি রিং বারিং করিস না। গিয়া ভাই রেডি কর, আর অলি অইলো আমার বাল্যকালর বন্ধু। এ যৌতুক বৌতুক যাইতো না, তার লগে আমার আলাদা একটা চলাফিরা। ও লতাছড়িত গেছলাম চিকনর এরাত, চিকনর বাড়ি এরাত বিটেন জুকে ধরিলছে তারে আর আমারে। তার লঙ্গির জিবাত একটা আর আমার উরাত একটা, টানিয়া হেও ছুটাইছে, আমিও ছুটাইছি, কত ডঙ্গা ডঙ্গি করছি যে বন্ধু। আচ্ছা, ঠিক আছে চাচা, তে কাম করি, আমি যাই। আচ্ছা রে। গিয়া মনে করো অলির ফাইনাল করি যে কইন্যা দেখার একটা তারিখ ঠিক হই। আচ্ছা। কাইল পরশুর মধ্যে এটা দেখার ব্যবস্থা করি। আচ্ছা। ঠিক আছে, আরক দিন আইয়া খাইমু নে, ভাত উত খাইমু নে। 150 কম দিমু চাচা তুমারে, কিতার লাগি বিরিশ না, বিরিশ ভাঙ্গিল তো চাচা, 150 কম দিমু, 150 কম দিমু চাচা। আচ্ছা বাবা, যাও তুমি। 150 কম দিমু। ইটা পাইবায় নে। ইটা পাইবায় নে। ও, চাচিয়ে কইছে। আচ্ছা। চাচিয়ে কইছইন দেখিয়া গেলাম। 150 কম। চাইও ঠকাইবায়। না, 150 কম দিমু। কইলাম, আচ্ছা, ঠিক আছে। আচ্ছা, যাও গি রে। যাও। আসসালামু আলাইকুম। আচ্ছা, ওয়ালাইকুম সালাম। আল্লাহ, আল্লাহ, আল্লাহ। তুমি যেন এবার ওকে সবটা ঠিক করিলাও। মনে হয় হুনিয়া রাগ করে নি। ইয়া মালিক, আমরার নিয়ম অইছে ই সমাজর নানি দামান দেখলে কইন্যা দেখিয়া চয়েস করিয়া বিয়া করে। আর ইসলামর নিয়ম অইছে মা বাপে চয়েস করলে মনে করিলাও আর দামান্দে চয়েস করা লাগে না। আমি কিতা আমার ফুয়ার লাগি বাদ কুনু কানো কইন্যা চাইমু নি? কইন্যা যে সুন্দর, আমার ফুয়ার চয়েস লাগবো। আজ ময়নার গায়ে হলুদ, কাল ময়নার বিয়া পড়ি। অইছে, ঘুরাও। আমার ভালা লাগতো না, বুড়া কি গান ভালা লাগতো না। ভাই, ভাই, জুয়ান কালো যদি চাকা লাকা বুম বুম করতাম, ভালা লাগতো। আফজল ভাই, রেডি? কাহিনী গো, জিলাপি এত মজা, এ মতে ভাই, আমারে জিলাপি খাওয়াইতো। আমার ভাই বিয়া আছে, আমার তাহলে মিষ্টি খাওয়াই দিবি। আচ্ছা রে, বইছি, আয়। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা খবর, আফজল? মনাই, মতই, ভালা আছো নি? তুমার তান বাপ ভালা নি? জি অয় চাচা, ভালা আছি। ভালা থাকতায় না কেনে? আমার ভাই বিয়া, আপনার দাওয়াত আইও। বাবা ভালা? ওহ, ভালা থাকলেও ভালা। হায় রে হায়, তুমরার বাপর কথা কইরাম। ছোটবেলা কত খেইড় খেলাইছি, কতখানো গিয়া গুল্লা খেইড় খেলাইছি, এরপরে কেউর গুয়া গাছো গেছি, গুয়া পাড়ছি, আরো নানানতা। চাচা, হিদিন আর পাইতা নায়, আগের দিন বাঘে খাইছে রে বাবা, বুঝছো নি? আচ্ছা বাজান, আমারে একটা কথা কও চাই, তুমার ফুরি সুমনারে কিতা বিয়াও দিতা না নি? ও কিতা কও বা, পাইলে তো বালা দামান বিয়া দিমু, বিয়া দিতাম না। ঠিক কইছইন চাচা, কিন্তু আইজকাইলকুর জমানাত ইতা মিলে না। অখনকু ফুরি বাতিজি বিয়া দিতে অইলে মানুষ বরযাত্রী 500 খাওয়ানি লাগে, লগে মোটরসাইকেল দেওয়া লাগে, কাঠমাল দেওয়া লাগে, বউত জিনিসপত্র খরচ দেওয়া লাগে, বুঝছইন নি? আমি রে জুনা ইলা বিয়া করতাম না, আমি বিয়া করলে জানি চাচা, মোটরসাইকেল চাইতাম না, সাইকেল চাইতাম না, কাঠমালও চাইতাম না। খালি কইমু না, আমার গুয়ার ছই এখান দিলাইতা, আমি আর আমার বউ ওখান চলমু। মনাই, আমরা বাড়ি যাইও, জি, আচ্ছা। তোরা মাত আছে, জি, আচ্ছা, বুঝছো না? জি। অখন যাইগি, আমার তাড়া আছে, রায়বার আইবো। ও বাজার করে চলা লাগবে। জি, আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও, জুনা, আসসালামু আলাইকুম। তুমার ইলা ওর কপালে জুটছে না, দেখো না, আমার কপালে জুটবো না। দূর যা, এর চেয়ে আরো বালা হউর ভাই, মা। ও, তুমি তো বড় নানি, তুমি আগে যাও। ও আল্লাহ, মালিক লাগাইলা নি দুই ভাই, বেটা। আচ্ছা, আইও রে বা, আইও। আল্লাহ দেখো, বলে এখন ওর কপালে। ও বেটি মা, আমি আতর আলিয়ে তুমার বাপরে অত করি ফোন করি কইলাম, অত রিকোয়েস্ট করি কইলাম, বুলে বাড়িত থাকিও, তুমার লগে জরুরি মাত আছে। আমি আইয়া দুইজনে বইয়া উঠানো মাতমুনে। না, তাইন গেলাগি বাড়িত থাকি বারইয়া। অখন আমি মাততাম কার লগে? সমস্যা নাই, আপনে বউক্কা, তাইন আইবা। বাজারো গেছইন না নি একটু দরকারে। মানে বাজারো তো দরকার ছাড়া কেউ যাইতো নায়, বাজারো তো দরকারেউ যাইবা। অখন আমি নু ইবায় বই গেলে আমার পেটো নু লাত পড়ে, অন্য জাগাত আটলে 2 টেকা ইনকাম করা যায়। আচ্ছা, কি বিষয়ে আব্বার লগে আলাপ করাত আইছইন? আমারে কওয়া যাইবো নি? হুনো বা মা, ঘটনা তো তুমারও, তুমারে কওয়া যাইতো না কেনে? অবশ্যই যাইবো, কিন্তু তুমার বাপর লগে আগে ফাইনাল মাততাম। তুমার খান তো বাদ দি, মানে তুমারে কইন্যা দেখানিত কাইল দামান পার্টি লইয়া আইতাম, মন্তাজ চাচার ফুয়া। মনে করো হকলতা রেডি করি লাইছি। আগে নিজর চিন্তা করো, বাদে আমার বিয়া লইয়া চিন্তা করবায়। কিতা চিন্তা করো বেটি? মানে দামান হিসাবে মন্তাজ চাচার ফুয়া 100-এ 100, মানে 100-এ 100। ভাই মাত্র দুগু তারা। সম্পদ, সয় সম্পদ যা আছে, হকলতাউ তুমরারউ, ঘুরি ফিরি তুমরারউ। অউ অলির চাচার লগে আমি মাতলাম আর কি, মনে করো, বাকিটা আজকেউ ফাইনাল করাত আইছলাম। কই হকলতা মাতলাম নে বইয়া কুলা কেচা করিয়া। মনে করো তুমি সুখে থাকবায়। হি ঠিক আছে চাচা, আপনারা কিতা আমারে বাদ জাগাত দিবা নি? বালা জাগাউ তো দেখিয়া দিবা। খুশি অইলাম, খুব খুশি অইলাম। আইজ কাইলকুর জমানাত ইলান ফুড়িন পাওয়া যায় না। আমি অবশ্য দামান পার্টিরে কইছি। ফুড়ি খুব ভদ্র, রূপে গুণে হকল বায়, তারা খুব খুশি অইছে, খুব খুশি অইছে। তুমিও যেমন সুখে থাকবায়, দামানও তুমার লাখান এগু বউ পাইয়া খুব খুশি থাকবো। ইয়ো, চাটা খাওয়াইবায়। চাচা, চা বানাইতে নানি দেরি অইবো। আমি নানি আপনারে এক গেলাস লেবুর শরবত নানি মজা করি বানাইয়া দেই, ভিতর ঠান্ডা অইযিবো। কিলা বুঝলায়, কিলা বুঝলায়? অউ মুহূর্তে আমার জানে লেবুর শরবত বড় সার, বড় সার। দেও, খুশি অইবো, খুব খুশি অইবো, খুব খুশি অইবো। আচ্ছা, আপনে বউকা, আমি লইয়া I. I, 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 না, ঠিক আছে। আতর আলী রায়বারে যেখান কয়, দামান পার্টিরে যেলা কইছি কইন্যার সুনাম, হে? কইন্যার পার্টিরেও তো অলা দামান্দর সুনামও কইছি। দুই পার্টি যখন এক অইছে, মানে কথাবার্তা যখন তারার পছন্দ অইছে, তখন নাইলে আতর আলীরে এক গ্লাস লেবুর শরবত খাওয়াইবা, চা খাওয়াইবা, বিস্কুট খাওয়াইবা, চাচা, কিতা থাকি কিতা। চাচা, শরবত। না, ইতার কিতা দরকার আছিল আসলে, কিলা যে তুমি বুঝিলায়। লেবুর শরবত। খাইন, খাইন। আমার একটু তাড়াও আছে, যাইতাম গি। এর এক কাম করিও, ওই যে চাচা আইলে কইও আর কি, বাকিটা আমি ফোনে আলাপ করমু, না নি? এই যে, লবণ টবণ দিছো না? না, চিনি দিছি। না, ঠিক আছে, চিনি বেশি দিছো না। জি না। আচ্ছা, বিসমিল্লাহির রহমানির। মজা আইছে, মজা আইছে। চাচা, কিতা অইছে চাচা? মজা অইছে, চাচা। মজা অইছে। ও, তুমার বাপরে কইও, বাপরে কইও, বাপরে কইও, আমি ফোনে আলাপ করমু। এখন টের পাইবায়। আমারে বিয়া দেওয়াত আইছো নায় নি? নাগা মরিচ নানি পানির লগে মিক্সড করিয়া তুমারে খাওয়াইছি। এখন বাথরুম ঘর, বাথরুম ঘর। বাবা মনাই, আমি আতর আলীর লগে মাতিলিছি। আমি অলি মিয়ার ফুড়ি আনিতাম। অলরেডি আতর আলীয়ে মাতিয়া টাই ঠিক করিলাইছে। ইনো রে পুত আর না করলেও কাম অইতো নায়, বুঝছো নি কিতা কইছি বাবাই? আর তুমার বাবায় যেখান করছইন, তুমার ভালার লাগিউ করছইন। বুঝছি গো, অখন অইছে গিয়া, যেহেতু বাবায় কইছইন, ই সমস্যা নাই। তুমার আতনর ফুয়া রে বা, আর আমি কিতা তুমার আতনর কথা ফালাই দিমু নি? ঠিক আছে, আমি রাজি আছি। আলহামদুলিল্লাহ, কইলাম না নি, বাপ কা বেটা। না বা, একবার তো না করলে না নি। না করতাম মানে? আমি বিয়া করলে না কেনে? খালি তো তোর চিন্তা তুই করে। বাবা মন্তাজ আলী, তুমি বড় গেলে সিধা অইবা। ওই দেখ, আমি তো লাগান লম্বা অই গেছি, দাড়ি মোছ সবতা আছে। দূর বাটকুরা, বাটকুরা বিয়ার বয়স না নি বাবা, বিয়ার বয়স অইলে তুই বিয়া করবি। অখন তুই এখনো হুরুতা রইছস। বেমরাইস না, ফাটার ঘরর ফাটা বেমরাইস না। অলি মিয়ার ফুড়ি আমার অউ বড় ফুয়ার লাগি আনিলাই, তোর লাগি বাবা ইন্ডিয়া থাকি সিটিজেন এগুলা মাইনে যা। না, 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 আমার সিটিজেন লাগতো না, আমার কইনা দেখা বউ, বউ, বউ লাগবো। বাবা ইখান কইছইন না বে তোরে সিটিজেন। বাবা কইছইন ইন্ডিয়া, ইন্ডিয়া মানে ভারত, তোর লাগি ভারত থাকি কইনা বেটি আনিয়া দিবা। না, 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 সিটিজেন কইছইন, আমার বউ দেখা বউ, বউ, বউ। কবি, কবি, বাবা! তোর বিয়ার বয়স অই গেছে নি, এখন আমি বিয়া, তোর বিয়ার বয়স অই গেছে। বাবা! ওই দেখো, তার যন্ত্রণা নানি সামলাইতায় না, তারে বিয়ার মাত মাতিয়া আগুয়াইতা, যে কাকড়ে দয়ে ঘুষলি গেছে। হে ও সিধা ওর, ও গুল্লা কানে ও সিধা অই গেছে। তুমি এর লাগি কইছি, বড় গেলে সিধা অইবা, জীবনে তালাক অইতে না। আমি আর এই দুইটা মানুষ, কুনু সুরতে আমার বিয়া খান করাই দিতা। বালা এগু, ওগুলো দেখা তুমি বিয়া করাই দিতা পারবা। অইছে রে বাবু, তুই বাদ দে এখন। বাবা, দে, দে, বাবা, দে। আমার বাড়ি দে। আরে, আরে, দে। খবরদার কইয়া দিলাম, ও বাসত্তর বাচ্চা না, আমার সামনে বেলেং বেলেং করিও না, আমার বন্ধু অলি মিয়ার ফুড়ি আনমু, কনফার্ম। ও বাবা, আমরা নানি রাস্তাত নানি বাজার থাকি আইতে সময় অলি চাচার লগে দেখা অইছে। হ্যাঁ নি আফজল? অয়, অলি চাচার লগে দেখা অইছে, তান কাছে আমরা যাইতাম বুলে। আমি সালাম করছি বা, বুঝছো নি, বেটা যে সুন্দর আলেখ লইছে, এর মাঝে আমরা উঠিয়া কইছে, আমরা যাইতাম তো। অয়, আমিও সালাম করছি। আলহামদুলিল্লাহ, চিনা পরিচিত করতে কি, এগু ফুড়ি আর আমার ঘরো। ওই, ওই, আমার ফুয়া একদম আগুয়াই গেছে, কইলাম না নি বাপ কা বেটা, বাপে যেখান কইমু তার, যে ফুড়ি তাইন বাপর কথা মতো চলছে, জীবনে উন্নতি করছে, এই অইলো আমার ফুয়াইন, আমার দোয়া, আমার ফুয়াইন্তর লাগি সব সময়। ওই, আমি রাজি না, আমি গুজা। কেনে? তুমি যদি আমার কথা কইতা, তে চিন্তা করি দেখলাম, গুজা। তোমার লাগি বাবা সিটিজেন আনাইমু ইন্ডিয়া থাকি। না, আমার সিটিজেন না, আমার বউ দেখা। আচ্ছা, আমি ঘরো যাই, ঘরো যাও, ঘরো যাও, হবে? যাও তুমি। এই করো। এই যাও। যাও। আচ্ছা, বাবা, তুমি আইও, তুমি আইও। বাবা, তুমি আইও। তোমার সিরিয়াল বলে, তোমার সিরিয়াল বলে। আও, ঘরো, ঘরো। তোমার সিরিয়াল। মিলাই। চুরা চুর কুনানো, বিয়ার খুশিতে মিয়াও মিয়াও বিলাই দিছো। বিয়ার খুশিতে মানুষ সিঙ্গল লাখান অই যায়, বাগুন লাখান। বিয়া করা যায়, মরে যাবার চাল লাখান। কথা দিন না, আমার বুদ্ধি আছে। তুই কিলা যাবি বিয়াত? দে। পাইলে সিধা। ভাই, তুই কিলা যাবি বিয়াত? স্টাইল করি আটে। খেয়ালে লাগে কম্বলে গুলি আটে। খবিস খানো। না, আমি জানি ওলা দেখবে নি। স্টাইল করি, ওই যে, এদিন জানি, ওই যে, এদিন যাবে রে। আমারে গুছে করে না। না। না, আমি না, আমি না। তোরে অত করি আমি বুঝাইয়া কইলাম, আতর আলী রায়বার আইলে বনো বইয়া রাখতে, তুই বইয়া রাখলে না কিতার লাগি? ও আব্বা, ইনো আমার দুষ কিতা? আমি তো কইছি তানরে বইতা। তাইন কইলা তানর জরুরি কিতা কাজ, অউ গেছইন গি। আচ্ছা, বুঝলাম, হে আমারেও ফোন দিছে, কইছে তার জরুরি দরকার গেছে গি। কালকে দামান পার্টি লইয়া আইবো তোরে দেখাত। কিন্তু দামান্দর খবর লইছো নি? দামান কিলা, তার গুষ্টি কিলা না কিলা, তার খবর টবর লইছো নি? আয় রে আয়, আতর আলী আমারে যেটা এখন কইছে, ইখান আমি খবর লইয়া দেখছি। মন্তাজ আলী যে আমার বন্ধু, তার ফুয়ার বিয়ার মাত মাতের, কুনু সমস্যা নাই, মানুষ ভালা আছে। আচ্ছা, কুন গাঙ্গর মাছ কুনবায়দি যার, করাইমু বিয়া। এ বেটি, কিতা চিন্তা করো? না আব্বা, কিছু চিন্তা কররাম না। কই তারা যে কালকে আইবা, কিছু তো বাজার হাটো করা লাগবো না নি? আর কিতা বেটি বাজার হাট করতাম, যেটা অইছে বাজার, ওটাই চলবো, আর কুনু সমস্যা নাই। এ রে, আমি খবর লইয়া দেখছি, মন্তাজ আলী মানুষ ভালা, আমার বন্ধু মানুষ, তার ফুয়াও ভালা। আল্লাহ রে বাবা, কিলা মিশনটা সাকসেস করতাম, নাইলে তো পেঁচ লাগি যিবো। চা দোকানো গিয়াও আড্ডা মারা যায় না, তাইলে শান্তিতে দিন কাটবো কি? আসলে ভাই, কই যাও, কই যাও? মন্তাজ চাচার বাড়ি। কিতার লাগি? হায়রে, তার ফুয়ার বিয়া, মানে মন্তাজ চাচার ফুয়া যে মনাই, হ্যাঁ। তার কইন্যা দেখাত যাইতাম, কইন্যা দেখাত। কইন্যা কে, কুন জাগা? ওই তো অলি চাচার ফুড়ি আর কি। ঠাট্টা ফালাইছো, ঠাট্টা ফালাইছো। ওবা, মনাইয়ে কিতা অলি চাচার ফুড়ি করে লইয়া সংসার করতে পারবো নি? ও হুনো বে, বেবাটি মাত হুনো বে, সংসার কেনে করতো পারতো না। মনাই অইলো বেটা মানুষ, আর হি বেটি অইলো ফুড়ি, মানে বেটি মানুষ আর কি। সংসার তো করতো পারবো, ঝামেলা কিতা? সমস্যা আছে রে বাবা, সমস্যা আছে। জানো, এর আগে পাঁচ ছয়টা দামান আইছে, তাইরে কইন্যা দেখাত, ভাগি গেছে। ও হুনো বা মাত, দামান কইন্যা দেখাত আইয়া ভাগি যাইতো কেনে? কিতা ঝামেলা, ঝামেলা কিছু আছে নি? ঝামেলা মানে? ঝামেলার বস্তা বা, কালা জাদু। কালা জাদু? কালা জাদু কিতা? আমি ঘটনা কিতা? আমারে কও চাই। আতর আলী ভাই, তুমি বুঝো ভালা করি। কিতা? কালা জাদু মানে অইলো কিতা জানো নি? কিতা? তাইরে একজন দামান্দে দেখাত আইছে ভালা। আচ্ছা। আইলো যেমনে, কইন্যার মুখ দেখাইলো। ভাই রে ভাই, লগালগ কালা জাদুয়ে ভর করিলায়। অত দামান্দে দেখিয়া ডরাইয়া যায় গি ভাই, ডরাইয়া যায় গি। ডরাইয়া যায় গি। তুমি এক কাজ করো, আমি কই তুমারে একটা ভালা বুদ্ধি দেই। ভালা একটা বুদ্ধি দেই, হুনো। কিতা? অন্য বায়দি কইন্যা দেখো। অন্য বায়, কিন্তু ইনো না আমি কথাবার্তা ফাইনাল করিলিছি, কাইলকু যাইতাম, মানে, আইজকু যাইতাম আর কি। আরে ভাই, যে কোনো এক সিস্টেম করো, কিন্তু ক্যান্সেল করাইতা পারো না নি বা? তুমি রায়বার বা। আচ্ছা, না, ঠিক আছে, আমি রায়বার, কিন্তু যে কথা হুনাইছস, আমার তো ডর তুলিছস, কিন্তু আচ্ছা, ই কালা জাদু কিতা ভর করে, কিতা খালি বেটি মাইনষর উপরে না বেটা মাইনষর উপরে? আমার উপরে ভর করার কুনু সম্ভাবনা আছে নি? অবশ্যই ভর করতে পারে, 100% ভর করতে পারে। তবে আমার জানা মতন বেটা মাইনষর উপরে ভর করলে জানে মাইলা গর্দনা ভাঙ্গি যায়, বুঝছো নি? বেটিন্তর উপরে ভর করে আস্তে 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 একবারে রক্তের লগে মিশি যায় লাস্টে। আস্তে আস্তে বেটি মাইনষরে ধরে। ও তো আবার এটা চিন্তা, অখন আমি নু ইবা ফাইনাল করিলিছি। ওরে ভাই, ফাইনাল করছো? ফাইনাল ক্যান্সেল দেওয়া যায় না। না, না, কিলা ক্যান্সেল নিমু? ইবা মিষ্টি টিষ্টি হকলতা রেডি, ইবা। না, না, কেমনে কিতা? ইস, আমি কই তুমারে হুনো। টেকনিক কৌশল সবটাই শিখাই দেই। তুমার লগে যদি রে ভাই কালা জাদুটা লাগে, গর্দনা ভাঙ্গিলিবো। আমি জানি, আমি শিওর। ঠিক আছে, ঠিক আছে। তুমি এক কাজ করো না, অন্য বায়দি কইন্যা আছে না, অন্য বায়দি দেখাইয়া ইটারে ক্যান্সেল করি লও বা। না, না, তারা তো ও কইন্যার, মানে মন্তাজ চাচার বন্ধু বা অলি চাচা। ও বন্ধু হিসাবে বন্ধুর ফুড়ি নিতা চাইরা। অখন আমারে তো যে ডর দেখাইছো রে ভাই। আমি ডর কিতা মিছা কইয়ার, মিছা কইয়ার নি? আমি তুমার ভালার লাগি কইরাম ভাই, ভালার লাগি কইরাম। আচ্ছা। ক্যান্সেল করো। এর কুনু চিকিৎসা মিকিৎসা নাই নি? না রে ভাই, ইটা তো রক্তের লগে মিশি যায়। ইটা ছাড়ানি যায় না রে ভাই। ওইটা ঠিক আছে, মুরব্বি অকলে কইছইন। পারবায়। জিন ভূতে ধরলে রক্তর লগে মিশি যায়। পারবায়। তুমি সব জাতির টেকনিক কৌশল জানা আছে, তুমি জাতে কিতা? মুসলমান? রায়বার, রায়বার। ও, রায়বার, রায়বার। পারবায়, ইনশাআল্লাহ পারবায় ভাই। পারবায় রে ভাই। না রে বা, তারপরেও আচ্ছা, আচ্ছা, ঠিক আছে, আমি দেখি মন্তাজ চাচার লগে মাতিয়া কিতা অবস্থা হয়। আচ্ছা, ঠিক আছে। ইয়া মালিক। প্রথম মিশন সাকসেস, মানে সাকসেসফুল। আর দ্বিতীয়টা মতই টেকনিকে কিতা করবা, তাইন জানইন, আর একমাত্র আল্লায় জানইন। আইও, চাচা, আইও, আইও। আস্তে যাও, চাচা, মুরব্বিরে সামনে। ইয়া মাবুদ, এ কিতা শুরু করলা বা? ইটা তারার বুলে স্টাইল, স্টাইলর আটা আছে। বুঝাইয়া দেও, বুঝাইয়া দেও। আস্তে যাও, আস্তে যাও, দামান, আস্তে যাও। ও বা, সালাম আলাইকুম। সালাম আলাইকুম। সালাম আলাইকুম। ইয়া, ওই, বও, বও, বও। ইয়া মালিক। না, ভালা অইছে, ভালা অইছে। বও, বও, বও। আল্লাহ আনাইছে। আল্লাহ আনাইছে। ও ভাই, ও না। না রে। না, না, না। ইয়া। এ আমার বন্ধু বা। ও না। ও না, ইটা হলো। গেলে এই খামরিঙ্গা ইগুন আপনার লেট নাই তো। ইগুন আমরা বাড়ি। ভাই, আমার মাঝে বেজার। ইগুন এ তুকাইয়া লইছে বাড়ি, নিতে করি। ইগুন তুকাইয়া লইছে। আচ্ছা। মাইজির বেজার, রসলো ভালা লাগে, মাথা দিয়ে। মাথা দিয়ে। আচ্ছা, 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 আচ্ছা। কই রে? ওনাই, ওনাই। চাচা। বই, বই, বিয়াই বই, আমরা বিয়াই বই। ও বউকা, আমরা যেহেতু দেরি করতাম না, ওই, ওই। মনে করো পয়লা কইন্যা দেখার ব্যবস্থাটা করিলাই। বাদে মাত কথা আগুয়াই মনে, না কিতা? হাতের আইলে ঠিক কথা কইছে বিয়াই, আগে কইন্যা বেটি দেখিলাই, এর পরে মাত কথা আগুয়াইলু না নি আতবালি? আচ্ছা, তো ঠিক আছে, আমি ফুড়ি লই আই। ওই, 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 না, ঠিক আছে। আমার কথা যদি আদম বিয়াই, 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 কাফরেন গাড়ি গুলো লুকাইতে না। দূর, আমার মাইজির বেজার, মাথাত রস দেই। বিয়াই এলে কিলা করে দিতা। আই দে, আমি কই দিত। দেখুন, দেখুন। দামান পয়লা আইলে, ওই, I, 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 লই, লই, আই। ওরে, বই, বই। ইয়া আল্লাহ, ইয়া আল্লাহ, নে বউ। ওনে বউ, ওনে বউ, ওনে বউ, ওনে বউ। শরমাইতা কিতা কইছো? অখন কুনু যুগতে ফুরিন্তে শরমাইন না, শরমাইন না। ও বাবা, বাবা। দেখো। আমি কইন্যা দেখাই। ওই না, না, হে ঠিক আছে, উল্টা মানুষ। কইন্যা দেখাইতে পারে। যেহেতু মহিলা কেউ নাই। ওই, এই যে, আচ্ছা, দেখাইলে, আফজল দেখাইলে। আচ্ছা, দেখাই। ওই রে, ঠিক। তুই কই যা? আফজল, পছন্দ অইছে নি? ইয়া আল্লাহ, হে কিতা পছন্দ করছে? দামান্দে না দেখতা, কান্দা দাও, কান্দা দাও। চাচা, ওনা আইও, চাচা, ওনা আইও। ওই, ওই, আমি ওনা আইও। কমরে উমরে মানে না, ফট ফটি করে দিয়া। কমরের মাঝে। ও বাবা! পরীক্ষা তোর কই না? কিতা রে মনাই, কিতা কইলাম? হ্যাঁ? ইগুরে লইয়া সংসার করতে পারতে না। ইগুরে কালা জাদু করা, কালা জাদু। ও বা, বাবা রে বাবা, আমি বিয়া করতাম না। আমার বাড়িত নও, আমার বাড়িত লইয়া যাও। ও ফুরিরে হরাও। ইয়াল্লা, আমি বিয়া করতাম না, আমি বিয়া করতাম না। আমি কুনতা বিষয় বুঝলাম না রে বা, আমার ফুড়িয়ে তো ইতা করে না, আখতা তো ইতা করে না। ও বেটি, ও বেটি, তোর কিতা অইছে গো? কিতা অইছে না আমার আইডিয়া নি বিয়াই। বন্ধু বেশি বিয়াই। আসলে এই যে বেইমানর বেইমান রায়বার, 2 টেকা রুজি করার লাগি কিতা বেমারি বুড়ি আমার দুয়ার কারো বসাইতে নি। না, না, বালা তো, বালা। আফজল, মনাই, উঠ। আমি কইছিলাম আমার কথা কেউ শুনলা না। উঠ, আমার লগে। কেউ শুনলা না। ইনো অইতো না, ইয়া। হুনো রে বা, এই, আমার কথা শুনো। না, না। না, না, না। বাবা। হ্যাঁ? এরে বাবা। আমি বুঝিলাইছি। কিতা, কিতা, কিতা? এই, তুই কিতা বুঝছস? কিতা বুঝছস তুই? তুই না কইলে কালা জাদু। আমি তখন বুঝিলাইছি। কালা জাদু। কোন কালা জাদু নানি? তুমি তো এক গাড়ি করলে কালা জাদু করাই নানি? তাই তারা আইছে রে কিতা? ইয়া আল্লাহ, আমার ফুড়ির নামে দেখি বদনাম আরম্ভ অই গেল। ওই আব্বা, দেখছইন তারা কিতা শুরু করছইন, হি? বন্ধু অলি মিয়া, আসলে তুমার ফুড়ির লগে কেউ কিচ্ছু করছে না। তুমার ফুড়িয়ে এই মুহূর্তে যে কালা জাদুর অভিনয় দেখাইছে, ইগু সেরা। তবে একটা জিনিস মাথাত রাখিও, ফুয়া ফুড়ি যুদি বিয়া শাদির উপযুক্ত অইযায়, তে মা বাপর নিয়ম অইলো গি ফুয়ার ফুড়ির মত লইতা। আর মত না লইয়া যুদি ইলা বিয়া শাদিত আগ বাড়ইন না নি, তে তো ইলাখান অভিনয় আইবো, বিরিং বারিং আইবো, কালা জাদুর ভঙ্গি ভাঙ্গিও আইবো। আসলে মোটেও তুমাতানর ইটা করা ঠিক অইছে না। আর আমি যতটুকু বুঝতাম পারলাম, তুমার ফুড়ির মতর লগে প্রেম, ইখান কনফার্ম। ওরে বা, আমি যা বুঝার বুঝিলাইছি, আমারে তুমি যেন মাফ করি দিলাইও। ও বা, হ্যাঁ? কালা জাদু হোক আর দোলা জাদু হোক, আমার বিয়াটা যে ভাঙ্গিল। সমস্যা নাই বে, আগে আমি বিয়া করলে বাদে কালা জাদু করি তোরে বিয়া করাইমু।